Hi, welcome back to Popla Dabba. Add some spice to your food. This is Sirisha. ఈరోజు మన వీడియోలో ఒక యూస్ఫుల్ రెసిపీ చూద్దాం. ఇది వచ్చేసి మా అత్తమ్మ ఇంటి వైద్యం. పసుపు మిరియాల పాలు. ఇది దగ్గు, జలుబు, గొంతు నొప్పి సో ఇలాంటి ఏ ప్రాబ్లమ్స్ ఉన్నా కానీ ఈ హోమ్ రెమెడీని యూస్ చేయొచ్చు. సో ఇది మా ఇంట్లో వర్షాకాలం స్టార్టింగ్లో మా అత్తమ్మ ప్రిపేర్ చేస్తూ ఉంటుంది. సో నార్మల్గా మనకు వర్షాకాలం స్టార్ట్ అయిందంటే ఇన్ఫెక్షన్స్ అనేవి స్టార్ట్ అవుతూ ఉంటాయి. సో మేమైతే ఎవ్రీడే నైట్ మా అత్తమ్మ ఇది ప్రిపేర్ చేస్తే మ్యాక్సిమం అందరూ తాగుతాము. సో దీని ఒక 1 వీక్ పాటు కంటిన్యూ చేసామంటే మనము ఇలాంటి ఇన్ఫెక్షన్స్ నుండి మనము కాపాడుకోవచ్చు. ఇప్పుడు మనం ఉన్న పరిస్థితులకి ఇది బాగా పనిచేస్తుంది. అండ్ దీనిలో ఉండే ప్రతి ఇంగ్రీడియంట్ యూజ్ అనేది నేను చెప్తానండి. సో మిస్ అవ్వకుండా వీడియోని చివరి వరకు చూడండి. సో ఇన్ని యూజెస్ ఉన్న మా అత్తమ్మ ప్రిపేర్ చేసే ఈ రెసిపీ పసుపు మిరియాల పాలు ఎలా ప్రిపేర్ చేయాలో చూద్దాం. దీనికోసం ఫస్ట్ ఒక హాఫ్ గ్లాసు పాలు తీసుకోవాలి. నెక్స్ట్ హాఫ్ గ్లాస్ వాటర్, హాఫ్ గ్లాస్ పాలకి హాఫ్ గ్లాస్ వాటర్ యాడ్ చేయాలి. నెక్స్ట్ ఒక చిన్న అల్లం ముక్కని కొంచెం క్రష్ చేసి యాడ్ చేసుకోవాలి. నెక్స్ట్ 8 మిరియాలు కొంచెం పౌడర్లా చేసి యాడ్ చేసుకోవాలి. నెక్స్ట్ హాఫ్ టేబుల్ స్పూన్ పసుపు. నెక్స్ట్ 2 టేబుల్ స్పూన్ షుగర్. అండ్ నేను చెప్పే క్వాంటిటీస్ అన్నీ మీరు పర్ఫెక్ట్గా ఫాలో అవుతే మీకు మిరియాల పసుపు పాలు అనేవి పర్ఫెక్ట్గా ప్రిపేర్ అవుతాయి. నెక్స్ట్ పించ్ ఆఫ్ సొంటి పొడి. మీ దగ్గర సొంటి పొడి లేకపోతే అల్లం కొంచెం ఎక్కువ యాడ్ చేసుకున్నా సరిపోతుంది. లేదా అల్లంని ఒక 1-2 డేస్ మనము ఆరబెట్టామంటే అది కొంచెం డ్రైగా ప్రిపేర్ అవుతుంది. సో అలా డ్రైగా ఉన్న అల్లంని కూడా మనము పౌడర్ చేసి యాడ్ చేసుకోవచ్చు. సో ఈ ఇంగ్రీడియంట్స్ అన్నింటినీ బాగా కలిపి ఒక 15 మినిట్స్ బాయిల్ చేయాలి. అంటే టోటల్గా మనం తీసుకున్న లిక్విడ్ అనేది హాఫ్ వరకు అయ్యే వరకు మనం బాయిల్ చేసుకోవాలి. పాలను బాయిల్ చేసుకునేటప్పుడు కలుపుతూ బాయిల్ చేసుకోవాలి. ఎందుకంటే మనకి మీగడ పడుతుంది కదా, ఆ మీగడ పట్టకుండా మనం బాయిల్ చేసుకోవాలి. సో కలుపుతూ బాయిల్ చేసుకున్నామంటే మనకి మీగడ అనేది పట్టదు. సో లో ఫ్లేమ్లో ఒక 15 మినిట్స్ బాయిల్ చేసుకుంటే సరిపోతుంది. నెక్స్ట్ మనం యాడ్ చేసుకున్న ఇంగ్రీడియంట్స్ యూజెస్ అనేది చూద్దాం. ఫస్ట్ అల్లం. సో అల్లం అనేది డైజెషన్ సిస్టమ్కి చాలా యూజ్ అవుతుంది అండ్ ఇన్ఫెక్షన్స్ నుండి కాపాడుతుంది. అండ్ మనకి వామిటింగ్ సెన్సేషన్ లాంటిది ఉంటే దాన్ని కూడా తగ్గిస్తుంది అండ్ క్యాన్సర్ని ప్రివెంట్ చేస్తుంది. సో నెక్స్ట్ వచ్చేసి మన బ్లడ్లో గ్లూకోజ్ లెవెల్ని తగ్గిస్తుంది. సో దీనివల్ల హార్ట్ ఫంక్షన్ని ఇంప్రూవ్ చేస్తుంది. అంటే మనకి ఇది డయాబెటిక్స్కి చాలా మంచిది. నెక్స్ట్ వచ్చి మిరియాలు. సో మిరియాలు యూజెస్ వచ్చేసి సో ఇవి కూడా ఇన్ఫెక్షన్స్ నుండి కాపాడుతాయి అండ్ డైజెషన్లో చాలా యూజ్ అవుతాయి అండ్ ఆస్తమా, జలుబు ఇలాంటి వాటిని క్యూర్ చేస్తాయి. అండ్ అంతేకాకుండా టూత్ ప్రాబ్లమ్స్ ఏవైనా ఉంటే వాటిని కూడా తగ్గిస్తాయి. సో నెక్స్ట్ వచ్చేసి పసుపు, టర్మరిక్. సో దీని గురించి ఎంత చెప్పుకున్నా తక్కువే అండి. ఎందుకంటే మనకి చాలా యూజెస్, చాలా బెనిఫిట్స్ ఉన్నాయి పసుపు వల్ల. అన్ని ఇన్ఫెక్షన్స్ నుండి కాపాడుతుంది అండ్ యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీ ఉంటుంది అండ్ డైజెషన్ సిస్టమ్ని ఇంప్రూవ్ చేస్తుంది అండ్ బూస్ట్ ఇమ్యూనిటీ సిస్టమ్. సో మన ఇమ్యూన్ సిస్టమ్ని కొంచెం ఇంప్రూవ్ చేస్తుంది అండ్ స్కిన్ ప్రాబ్లమ్స్ ఏవైనా ఉంటే వాటిని కూడా క్యూర్ చేస్తుంది. సో ఇన్ని యూజెస్ అండ్ బెనిఫిట్స్ ఉన్న ఈ ఇంగ్రీడియంట్స్ అన్నీ కూడా మన రెసిపీలో ఉన్నాయి. సో కాబట్టి ఈ రెసిపీని మీరు కూడా ఒకసారి ట్రై చేయండి. సో ఇలా 15 మినిట్స్ బాయిల్ అయ్యాక మనకి పాలు అనేది మంచి ఫ్లేవర్ అండ్ కన్సిస్టెన్సీలోకి వచ్చేసాయి. సో పాలు ఎక్కువ చిక్కగా అనేది అవ్వకూడదండి, కొంచెం పల్చగానే ఉండాలి. సో జస్ట్ 15 to 20 మినిట్స్ బాయిల్ చేసుకుంటే సరిపోతుంది. పల్చగా ఉండేటట్లు చూసుకోవాలి. సో ఈ రెసిపీని ఒక 1 వీక్ to 10 డేస్ పాటు కంటిన్యూగా మీరు యూస్ చేసినట్లయితే రిజల్ట్ అనేది మీకే అర్థమవుతుంది. ఒకవేళ మీ ఇంట్లో చిన్నపిల్లలు ఉన్నట్లయితే వాళ్ళకి కూడా ఈ రెసిపీని యూజ్ చేయాలనుకుంటే మనం యూజ్ చేసిన ఇంగ్రీడియంట్స్ అన్నింటినీ కొంచెం తక్కువ క్వాంటిటీస్లో యూజ్ చేసి వాడుకోవచ్చు. సో ఫైనల్లీ మన పసుపు మిరియాల పాలు రెడీ అయిపోయాయి. సో వీటిని వేడివేడిగా ఉన్నప్పుడే తాగాలి. సో అలా అయితేనే ఆ ఘాటు అనేది మన గొంతుకు తగిలి సో మన గొంతులో ఉన్న ఇన్ఫెక్షన్స్ అనేవి పోతాయి. సో ఇదండి ఈరోజు రెసిపీ, నేను చేసిన మా అత్తమ్మ స్పెషల్ రెసిపీ. సో హోమ్ రెమెడీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మీ ఫ్రెండ్స్కి, మీ రిలేషన్స్కి ఈ రెసిపీని షేర్ చేయండి. సో ఈ టైంలో అందరికీ ఈ రెసిపీ చాలా యూజ్ అవుతుంది. మీ సపోర్ట్ ఉంటేనే మన ఛానల్ సక్సెస్ అనేది పాసిబుల్ అవుతుంది. సో కొంచెం సపోర్ట్ చేసి మన ఛానల్ని సక్సెస్ చేయండి. మరొక వీడియోలో స్పెషల్ రెసిపీతో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్.
హెల్తీ అండ్ న్యూ రెసిపీస్ కోసం పోపుల డబ్బాని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. దిస్ ఇస్ శిరీష విత్ పోపుల డబ్బా. యాడ్ సమ్ స్పైస్ టు యువర్ ఫుడ్.